నమస్తే రమగారు. నమస్తే జయ. రమగారు, గురక అది ఎంత డిస్టర్బెన్స్ అంటే పాపం వాళ్ళకేదో సమస్య వల్ల గురకొస్తుంది, కానీ పక్కన వాళ్ళకి అట్లా ఉండదు కదా రమ్మగారు. అవును. భలే ఇబ్బంది అనిపించేస్తూ ఉంటుంది పక్కన పడుకునే వారికి. నేను ఆ మధ్య ఒకసారి విన్నానండి, అబ్రాడ్లో అనుకుంటాను, గురక వల్ల వాళ్ళ హస్బెండ్కి డివోర్స్ అప్లై చేసుకుందంట ఆ అమ్మాయి. ఇండియాలో కూడా జరుగుతున్నాయి అవి. ఓయమ్మా. ఒక తమిళ సినిమా చూసాను నేను. అమ్మాయికి గురకొస్తుంది. గురకుంది ఆ పిల్లకి. పెళ్లి సంబంధాలు, పెళ్లి చూపులకు వచ్చిన ప్రతి వాళ్ళకి చెప్తుంది నాకు కొంచెం గురకుంది అని. చాలా సంబంధాలు క్యాన్సిల్ అయిపోతాయి. వాళ్ళ అమ్మ చెప్పొద్దంటుంది. ఈ లోపల వాళ్ళ అమ్మ తాలూకు ఫ్రెండ్ కొడుకే పెళ్లి కొడుకు వస్తాడు. ఫ్రెండ్స్ ఇద్దరు ఏకమైపోతారు, ఆడవాళ్ళు ఇద్దరు, వాళ్ళ అమ్మలు ఇద్దరు. దాంతో సంబంధం కుదుర్చేసుకుంటారు. పెళ్ళి అయ్యాక తెలుస్తుంది. నిద్రపోకుండా ఉంటుంది ఆ అమ్మాయి. అదేమిటో సినిమా నాకు అసలు అర్థం కాదు. నిద్రపోకపోవటం ఎందుకు? అమ్మాయి గదిలో పడుకుంటుంది, వాడు పోయి బయట పడుకోవచ్చు కదా జనాలకు తెలియకూడదు. అలా మేనేజ్ చేస్తారు, పొట్లాడుకుంటారు, దాని మీదే గొడవ పడతారు, డివోర్స్ దాకా వెళ్తారు. చివరికి దానికి కారణం గురక అనేది వాడు తెల్లవార్లు నిద్ర లేకపోవటం వల్ల అతను ఆఫీస్లో సరిగ్గా వర్కౌట్ చేయలేకపోతాడు, ఏవి సరిగ్గా చేయలేకపోతాడు. టీవీ న్యూస్ ప్రజెంటర్ ఏదో అతను ఇంటర్వ్యూలు అవి బాగా కుదరవు, గందరగోళంగా అవుతుంది. సినిమా గురక మీదే తీశారు. గురక పెట్టే వాళ్ళకి ఎంత ఇబ్బందో పక్కన ఉండే వాళ్ళకి చూడండి. ఇప్పుడు ఎన్ని రీజన్స్ చెప్పారు. ఇప్పుడు మార్నింగ్ యాక్టివ్ గా పని చేసుకోలేకపోతారు కదా, నిద్ర తెల్లవార్లు మెలకు వస్తుంటే ఇబ్బందిగా ఉంటుంది. చెవులో పత్తి పెట్టుకోవచ్చు కదా, అలాంటి ఐడియాలు వచ్చాయి నాకు. చెవులో పత్తి పెట్టుకోవచ్చు, ఏదైనా పెట్టుకోవచ్చు, లేదా కొంచెం ఒకే మంచం మీద కాకుండా కొంచెం విడివిడిగా పడుకోవచ్చు. కలిసి కాసేపు స్పెండ్ చేసినా ఎవరి దారిన వాళ్ళు వేరే వేరే గదుల్లో పడుకోవచ్చు. ఒకే గదిలో తలిపేసుకుని ఒకే మంచం మీద ఎందుకు పడుకోవాలి? అలా సినిమా కదా, ఎందుకు పడుకోవటం? ఎవరు గురకుంటే వాళ్ళు వేరే గదిలో పడుకుంటారు. ఇవి ఎలా అంటే గురకకి తెలిసి గురక పెట్టరు ఎవరు. అంతే కదా, కావాలని ఎవరు పెడతారు? సహజంగా వాళ్ళకి ఏవో ఇబ్బందులు వస్తాయి. పొట్ట ఫ్యాటీగా ఉండటం, మనుషులు లావుగా ఉండటం, పొట్ట ఉండటం, గొంతు భాగంలో ఫ్యాట్ చేరటం, జలుబు, ఓకే, ఆ తర్వాత పాస్చర్స్ సరిగ్గా లేకపోవటం, పడుకునేటప్పుడు మెడకి గాలి బాగా లోపలికి వెళ్ళకపోవటం, 10 రకాల ప్రాబ్లమ్స్ వల్ల గురకొస్తుంది. ఓకే, సన్నటి వాళ్లకు కూడా గురక కనపడుతుంది. వీళ్ళకి లంగ్స్ తాలూకు ఇష్యూస్, ఇక శ్వాసనాళాలలో ఏదో ఇబ్బంది, ముక్కుకి గొంతుకి మధ్యలో ఉన్న గ్యాపుల్లో ఇబ్బంది, తర్వాత ఏమంటారు ఆహారం అరుగుదలకి రాకపోవటం వల్ల వాళ్ళకు కూడా నిద్ర ఉండదమ్మా, మెలకు వచ్చేది, గొంతంతా డ్రై అయిపోతుంది. నోటితో తీస్తారు కదా గాలి, ముక్కు గాలి తీసుకునే కెపాసిటీ ఏదో తక్కువ ఉంది. ఇష్యూ ఉంటే దాన్ని అడ్రస్ చేయొచ్చు. మనకు మందులు ఉన్నాయమ్మా ఇప్పుడు. అవునవును, బోల్డన్ రకాల మందులు ఉన్నాయి. ఈ స్ట్రిప్పులు అవి ఇలా క్లిప్పులు ఎన్ని రకాలు వచ్చినాయో, బోల్డన్ అడ్వర్టైజ్ చేస్తున్నారు. అవన్నీ కాకపోతే బేసిక్ నెక్ ఎక్సర్సైజుల వల్ల కూడా గురక తగ్గుతుంది. థైరాయిడ్ వల్ల వాళ్ళకి చేసే ఎక్సర్సైజులతో కూడా గురక తగ్గుతుంది. తర్వాత మనం ఏదైనా వేసుకోవచ్చు, బోల్డన్ చేయొచ్చు దానికి. ఇప్పుడు గురక కోసం డివోర్స్ తీసుకోకర్లేదు అనుకుంటా నేనైతే. మరి అదైతే కదా కదా. అదైతే ఫారిన్ కంట్రీస్లో ఉంటే జనాల్లో అలాంటి ఆలోచనలు ఉంటాయి, కానీ మనం సహజంగానే భరించేస్తాం. పక్కన వాళ్ళు గురక పెట్టినారు, 2 రోజులు 3 రోజులకు అలవాటు అవుతుంది. చూడు, మనం ఒక ఇళ్ళ ఇంట్లో ఉన్నాం, పక్కన రోజు ట్రాఫిక్ ఉంటుంది. ట్రాఫిక్ కొంతకాలానికి అలవాటు అయిపోతుంది. తెల్లవారుజామునే అల్లాలు అవి మోగుతుంటాయి. మసీదులు చుట్టుపక్కల ఇళ్లలో ఉంటే 5 పూట్ల నమాజులు జరుగుతాయి. తెల్లవారి పొద్దున్నే మోగుతుంది 5:05కి. అలవాటు అయిపోతుంది. మరి ఇంటి కొత్త చుట్టాలు వచ్చారనుకో, వాళ్ళు ఉలికి పడలేస్తారు, ఏమిటి ఇక్కడ ఏదో వస్తుందని. 2 రోజులు పోతే వాళ్ళకు కూడా అలవాటు అయిపోతుంది. గురక కూడా పక్క వాళ్ళకి సహజంగా అలవాటు అవుతుంది. వీళ్ళు ఏదైనా నిద్ర పట్టలేని స్థితిలో ఉంటే గురక డిస్టర్బెన్స్గా ఉంటుంది. చక్కగా లేచెళ్ళి పగ్గదిలో పడుకోండి, చెవులో ఏమన్నా పెట్టుకోండి. ఇంత తీవ్రమైన గురక వస్తుందంటే ఎందుకు వస్తుంది? చంటి పిల్లలకు కూడా గురక రావచ్చు. గాలి శ్వాసక్రియ సరిగ్గా నడవకపోతే, శ్వాసనాళాలు ఏవైనా నొక్కుకుపోతూ ఉంటే, ఎక్కువ చచ్చిపోయేంత నొక్కుకుపోవు, గాలి ఆడినంత నొక్కుంటే. అంతేగా. జలుబు బాగా ముక్కు మూసుకుపోతే, పిల్లలకి జలుబు చేస్తే ముక్కు మూసుకుపోతుంది, ఆ నోరు తెరిచేస్తారు, నోటితో గాలి తీస్తుంటే గురకొస్తుంది. అవును. పిల్లల్లో అయితే డాక్టర్ని చూడండి, పెద్దవాళ్ళలో అయినా కూడా డాక్టర్నే చూడండి. ఓకే. దీనికి బేసిక్ కొన్ని ఏదేంటంటే, ఎడం వైపుకి తిరిగి పడుకోవాలి. పక్కకి తిరిగి పడుకుంటే అంత గురక రాదు, గాలి సులువుగా ఆడుతుంది. ఇట్లా వెళ్ళకిలా పడుకుంటారు చాలా మంది, గమనించు. అవును, వాళ్ళ గురక ఎక్కువ వస్తుంది. లేదా బోర్లా పడుకుంటారు. బోర్లా పడుకుంటే గురక రాదా రమ్మగారు? మంచిదేనా రమ్మగారు? చాలా మంది బోర్లా పడుకుంటారు. మంచి అంటే వాళ్ళ అలవాటు.
ఇప్పుడు ఆడపిల్లలకి అలవాటు ఉందనుకో, ప్రెగ్నెన్సీలోను వాటిల్లోనూ ఇబ్బంది నిద్ర పడతారు. చాలదు, ఆ, నిద్ర సరిపోదు. పొట్టొస్తే అప్పుడు కూడా బోర్లా పడుకోలేరు, అప్పుడు హాఫ్ పడుకుంటారు, పూర్తి ఆ. బోర్లా పడుకోకుండా. చంటి ఎప్పుడు పడుకుంటారు, హాయిగా గాలి ఆడుతుంది, చంటి పిల్లల్ని మనం అట్లనే బోర్లనే బోర్లేస్తే హాయిగా నిద్రపోతారు సుఖంగా. మెడ పక్కకి పెట్టామంటే గాలి అందులోకి వెళ్తూ ఉంటుంది, సులువుగా ఉంటుంది. ఎడం వైపుకి తిరిగి పడుకోవటం ఒక బేసిక్ రూలు. ఓకే. గాలి బాగా ఆడుతుంది, హార్ట్ ఫంక్షనింగ్ బాగుంటుంది. తర్వాత ఒకవేళ మనం లావుగా ఉన్నామా, పొట్ట ఉందా, మెడ లావుగా ఉందా చూసుకుని ఏ కారణంతో వస్తుందో వాటిలలో ఉన్న అన్ని కారణాలని అడ్రస్ చేయడానికి ట్రై చేయండి. కొంతమంది పెద్దవాళ్ళు చెప్తారు తేనె తీసుకోండి పడుకునేటప్పుడు అని చెప్తారు. ఇప్పుడు తేనె తీసుకోమని చెప్దాం, మనం కూడా తేనె తీసుకుంటాం. తేనె తీసుకుంటే నోరంతా తీపి అవుతుందా? తీపి అవుతుందా? అవును. అంటే తీపితోటి పడుకోకూడదు కదా, పళ్ళు పాడైపోతాయి. అవును, బ్రష్ నోరు వాష్ చేసేసుకోవాలి. ఈ లోపలికి తీసుకున్న తేనె వెళ్ళిపోతుంది కదా లోపలికి. అవును, అవును, అవునా? అవునండి. మరి దానివల్ల ఉపయోగం లేదు. కానీ హాట్ వాటర్లో, వేడి నీళ్ళల్లో కొంచెం మరీ హాట్ కాదు, లూక్ వామ్ కంటే కొంచెం ఎక్కువ, కాస్త వెచ్చగా ఆ నీళ్ళల్లో కొంచెం తేనె వేసుకుని తీసుకుంటే గొంతులో కొంత తడి ఏర్పడి మాయిశ్చర్ ఉండటం వల్ల ఇలా అవ్వకుండా ఉంటుంది అని చెప్తున్నారు. కానీ అవన్నీ టైం టెస్టెడ్, ఎవరి దారిని వాళ్ళు ట్రై చేసుకుని చూసుకోవాల్సిందే. పడుకునేటప్పుడు కంఠం గార్గల్ చేసుకుని పడుకోవటం, హాట్ వాటర్తో గార్గల్ చేసి పడుకోవటము, చక్కగా బ్రష్ చేసుకుని పడుకోవటం, కాస్త మంచినీళ్ళు తాగి పడుకోవటము, వేడి పాలు తాగి పడుకున్నా కూడా కొంత బెటర్గా ఉండడానికి అవకాశం ఉంది. మనము ఇప్పుడు ఏంటంటే దాన్ని నస్యక్రియ అంటారు, ఆవు నెయ్యి ముక్కులో వేసుకోవటం. మేము ఏం చేసేవాళ్ళం అంటే చిన్నప్పుడు పిల్లలకి జలుబు చేస్తే ఒక డ్రాప్ నువ్వుల నూనె వేసేదాన్ని నేను, ముక్కు దిబ్బడేయకుండా. ముక్కు దిబ్బడేసింది అనుకో, ఎప్పుడైతే నోస్ బ్లాక్ అయిందో గాలి నోట్లోంచి తీసుకోవాల్సి వస్తుంది, కంఠం డ్రై అయిపోతుంది, అది మంచిది కాదు. ముక్కుతోటే శ్వాస తీసుకోవాలంటే ముక్కులో కొంచెం నూనె వేసేవాళ్ళము. ఆవు నెయ్యి వేసినా కూడా అద్భుతమైన ఫలితం లభిస్తుంది, దాంతో గురక తగ్గుతుందని నేను చాలామంది ఆయుర్వేద వైద్యులు చెప్తుండగా విన్నా. నా వరకు నాకు మెలకు రావడం ఆగిపోయింది, ఆవు నెయ్యి వేసుకోవటం మొదలుపెట్టాను. నేను ఎమరాల్డ్ వాళ్ళ దగ్గర నుంచి తెచ్చా తిన్నాను ఆవు నెయ్యి బాటిల్, దానికి ఒక డ్రాపర్ కూడా ఉంది, నాజిల్ డ్రాపర్. ఇప్పుడు మరి చలికి బిగిసిపోతుంది, కానీ చలికాలం ముందు మొదలవడానికి ముందు అయితే నాకు చాలా బాగుంది అనిపించింది. జస్ట్ ఒక్కొక్క డ్రాప్ పడుకునే ముందు మంచం మీద పడుకుని వేసేసుకుని దాన్ని మూత నొక్కేసి పక్క పెడితే మన దిండు పక్కనే హాయిగా కూర్చుంటుంది, అది చాలా హాయిగా ఉంది. ఓకే, బాగుంది అనిపించింది నాకు. పెద్దగా అవసరం లేని వాళ్ళు సరే, నాకు కొంచెం ముక్కు దిబ్బడేసినట్టు గాలి ఆడని ఫీలింగ్ ఉంటుంది నాకు, పోస్టర్ కూడా సరిగా లేకపోయి ఉండొచ్చు. తల దిండ్లు ఒకటి మార్చుకోవాలి. దిండు పెట్టుకుంటామా, ఆ దిండు తాలూకు హెచ్చు తగ్గుల వల్ల కూడా గురకొస్తుంది. ఇప్పుడు మనకి ఇట్లాంటి షేప్లో ఉన్న దిండ్లు వస్తున్నాయి కదా, అది పెట్టుకుంటే ఏంటంటే నెక్కి సరైన సపోర్ట్ లభిస్తుంది, స్పాండిలైటిస్ లాంటి ఇష్యూస్ కొంచెం బెటర్గా ఉంటాయి, నొప్పి తక్కువగా ఉంటుంది. తర్వాత గాలి ఆడే క్రమం సరిగ్గా ఉంటుంది. ఈ ఫారిన్ కంట్రీస్లోనట ఇట్లా గురకొస్తుందని మనకు మళ్ళీ ఇట్లా వెనక్కి పడుకోరట, 3-4 దిళ్ళు వేసుకుని కొంచెం ఆనుకున్నట్టు పడుకుంటారట. చాలా మన సినిమాలలో బోల్డ్ అన్ని దిళ్ళు ఉన్నట్టు ఉంటాయి. అన్ని దిండ్లు ఎందుకు, 2 తలకట్లు ఎందుకు చాలవు అని అడిగితే మా ఫ్రెండ్ ఒకడు, అక్కడి నుంచి ఫ్రెండ్ తమ్ముడు, తను చెప్పాడనమాట, మరీ గాలి అట్టలేదు గురకొస్తుంది అలా అనిపిస్తే పూర్తిగా వాళ్ళకుండా ఇట్లా కొంచెం రిక్లైనింగ్ పొజిషన్లో పడుకుంటున్నాను, ఆ దిళ్ళు అందుకు ఉపయోగపడతాయి, అక్కడ అందరూ అట్లాగే పడుకుంటారు, చాలామంది అట్లా పడుకుంటారు, అప్పుడు గురక రాదు అని చెప్పాడు. అవును కాదు తెలీదు, మనకైతే మంచం మీద ఒక దిండు ఉండటం, మనం వెలకిలా పడుకుంటేనే రిలాక్స్డ్ ఫీలింగ్ వస్తుందని భావిస్తా జయ. నేను నువ్వు చాలా పని చేస్తావా, ఒట్టిగా ఎండాకాలమో ఎప్పుడో మధ్యాహ్నం ఒక్కసారి నేల మీద పడుకుని బల్ల పరుపుగా పడుకుని కాళ్ళు చేతులు సాగదీస్తే వచ్చే సౌఖ్యం ఉంది చూడు, దాని ముందు అన్నీ దిగజోడిపోయి అంతే. ఎంత కాస్ట్లీ బెడ్ మీద కూడా ఉండదు హ్యాపీనెస్ ఉండదు. మనం నేల మీద అలా బల్లపరుపుగా, నేల మీద మంచం మీద పడుకుంటాం, అది ఎక్కువ సౌఖ్యాన్ని ఇస్తుంది, శరీర సౌఖ్యం దానివల్ల లభిస్తుంది అనుకుంటాను. ఇట్లా ఆనుకుని పడుకోవటం వల్ల ఏదో రిలాక్స్ అవుతావేమో కానీ ఒంటికి పూర్తిగా కావాల్సిన విశ్రాంతి లభించదేమో అనిపిస్తుంది. అది ఎవరి ద్వారా వాళ్ళు ట్రై చేయాల్సింది. మీరు సమీపంలో ఉన్న ఆయుర్వేద వైద్యులనైనా, హోమియోపతి వైద్యులనైనా, లేదా మీకు అలోపతి డాక్టర్ రెగ్యులర్గా ఎవరైనా ఫ్యామిలీ డాక్టర్ ఉంటే గురకొస్తుంది అని అడిగి దానికి వైద్యం చేయించుకోండి. ఏ కారణంతో మీకు గురకొస్తుందో కొంచెం సరిగ్గా చూసుకోండి. ఈ కంఠము పొట్ట వీటి వల్ల ఉన్నటువంటి ఫ్యాట్ దానికి కారణంగా ఉంటే
చక్కగా ఎక్సర్సైజ్ చేయండి. ఆయిల్ ఇది పక్క వాళ్ళకి ఏదో మేలు చేయటం కోసం వాళ్ళకి నిద్ర పట్టట్లేదు కాబట్టి కాదు, మీకు కూడా లాంగ్ రన్ లో దానివల్ల ఇబ్బంది అవుతుంది. ఎప్పుడు గొంతు డ్రై అయిపోయి మెలకు వచ్చేస్తుంది, నిద్రా సౌఖ్యం ఉండదు. నిద్ర కొంచెం 5-6 గంటలు అట్లా కంటిన్యూస్ స్లీప్ ఉంటేనే కదా ఒంటికి మంచిది. మీకు కూడా నిద్ర పాడవుతుంది కాబట్టి దానికి ఇప్పుడు స్లీప్ మెషిన్స్ అని ఇట్లా వచ్చిన మొహానికి ఏదో మాస్క్ పెట్టుకుని పడుకోవటం, గాలి ఆడేలాగా చేయటం పాయింటే అవి. కాకపోతే ఎంతసేపు మాస్కులు పెట్టుకునే పడుకోవాలంటే ఎట్లా మీ పక్క వాళ్ళకి అది నచ్చాలిగా, అంతేగా. అది కూడా ఒక సమస్య కదా. ఎక్కడికైనా వెళ్ళినప్పుడు అప్పుడు ఇబ్బంది పడతారు కదా. ఎందుకు దీన్ని సహజంగా పోగొట్టుకోకూడదు? మనం నెక్ ఎక్సర్సైజులు చేయొచ్చు. యోగాలో మీకు కొన్ని థెరపీస్ కూడా దొరుకుతాయి. ఇది ఆ గురకను పోగొట్టుకోవటం ఎట్లా, కొన్ని ప్రత్యేకమైన ప్రాణాయామాలు కూడా గురకను పోగొట్టుకునే ఉన్నాయి. ఓకే, వీటిలలో ఏదో ఒక ట్రిక్ని దాన్ని ట్రై చేయండి. ఆడవాళ్ళకైనా మగవాళ్ళకైనా ఒక వయసు వచ్చేసరికల్లా ఆటోమేటిక్గా గురకొస్తుంది. అవును, ఏజ్ని బట్టి కూడా అవుతుంది. కొంచెం ఆయిల్ ఫుడ్స్ తగ్గించండి, రాత్రిపూట హెవీగా తినకండి, డైజెషన్ ఇష్యూస్ని హ్యాండిల్ చేసుకోండి. పిల్లల్లో గురకుంటే వాడికి ఎందుకు ఊపిరాటం లేదు అనేది పీడియాట్రిషియన్ దగ్గర థరోగా చెక్ చేయించండి. రైట్. ఓకే రమ్మ గారు, సరే, నమస్తే. నమస్తే జీ.